สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 8 ที่ผ่านไปเมื่อคืนนี้เนาะพี่น้อง นี่จะเป็นประวัติของเจ๊ปากแดง ของเจ๊ปากแดงเพิ่นเข้าไป มีเข้าไปจักคนเนาะ หลายอยู่เด้อพี่น้อง หลายคนอยู่ มีเจ๊ปากแดงค่ะ คลิปนี้ที่เข้าไป แล้วก็มีของ อ.เพชรเนาะค่ะ ของ อ.เพชรนะ อ.เพชรก็เข้าไป 77 เลขล็อกอุดรค่ะ ก็เข้ามา 77 พี่น้องป้องปายเอฟซี ไผจะตามของไผ มื้อวันที่ 11 ค่ะ เป็นวันจันทร์ นี่เจ๊ตามาลงให้ก่อนเนาะพี่น้อง สองมื้อลงให้ก่อน ลงไปเรื่อยๆ จนฮอดมื้อวันที่ 11 เนาะ เป็นวันจันทร์ที่ 11 ค่ะ เฮามาตามต่อไปใหม่ ให้เบิ่งประวัติ คลิปนี้จะมีอยู่หกเซียนดังค่ะ เจ๊ปากแดง อ.เพชร เลขล็อกอุดร เจ๊ตาพารวย เลขลับน้ำโสม ช.ชัยชาญค่ะ หกเซียนดัง พี่น้อง ไผอยู่ในใจตามของผู้ใดอยู่ ชอบของผู้ใดก็จัดของผู้นั้นค่ะ เบิ่งประวัติไปนำกันเนาะ เจ๊ปากแดงค่ะ เดี๋ยวให้เบิ่งอีกงวดหนึ่งพี่น้อง ของเพิ่น หลุดเด้อพี่น้อง หลุดสองงวด เอาสามงวด นี่สามงวดเนาะ เจ๊ตาบ่ทันเอาใบเก่าออก สองงวดเข้างวดหนึ่งพี่น้อง สามงวดเนาะ สามงวดเข้างวดหนึ่ง เจ๊ปากแดง แต่วิ่งรูดเพิ่นมาอยู่งวดหนึ่งสองงวด เจ๊ปากแดงค่ะ ลาวพัฒนาวันที่ 8 มื้อคืนนี้ 877 สามตัวบน 78 ล่าง ของเพิ่นเข้าไป เบิ้ล 77 บนค่ะ เจ๊ปากแดง วันที่ 11 เพิ่นให้มาแล้วค่ะพี่น้อง เพิ่นให้มาแล้ว เพราะของเจ๊ปากแดงนี่จะเป็นของจันทร์พุธศุกร์เนาะค่ะ จันทร์พุธศุกร์เนาะ เจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 4 กับ 7 สองตัวสี่หางค่ะ 47 46 70 71 เบิ้ลค่ะ 77 66 471 475 สามตัวบน มาตามต่อกับเจ๊ปากแดงค่ะ วิ่งรูดเพิ่นเด่น 4 ตัวเดียวเด้อค่ะ เด่น 4 ตัวเดียว รอง 7 เน้น 46 กับ 71 สามตัวเน้น 446 ค่ะ เอา ไผจะต่อกับเจ๊ปากแดงกะมาไปต่อ แคปหน้าจอเนาะค่ะ ไปต่อกับเพิ่น หกเซียนดังค่ะ คลิปนี้ไปไวจักหน่อยเนาะ ไปต่อด้วย อ.เพชรค่ะ ของเพชร อ.เพชรก็เข้าไปค่ะพี่น้อง วันที่ 8 เอฟซีพิจารณา ถ้ายังมีผู้ตาม ผู้ใดผู้หมานก็ดีใจนำเนาะค่ะ ของ อ.เพชร ยังบ่ได้บ่ตามก็ไปใหม่ค่ะ วันจันทร์ อ.เพชร ลาวพัฒนาวันที่ 8 ที่ผ่านมา 877 สามตัวบน 78 ล่างค่ะ วิ่งรูดเพิ่นเข้าไป 7 ตัวเดียว 77 เบิ้ล แล้วเพิ่นก็เบิ้ลหางเดียวพร้อมเด้อค่ะพี่น้อง อ.เพชรบ่ได้ให้หลายหาง มีหางเดียวค่ะ คือเบิ้ล 77 ก็เข้าไปบนเนาะค่ะ ดีใจนำสำหรับผู้ใดผู้ตาม บ่ทันได้เฮาก็ไปใหม่ ให้เบิ่งสองงวดค่ะ วิ่งรูดเพิ่นเข้าไปอยู่ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เอา เจ๊ตาลืมขอบคุณเจ๊ปากแดงบ่บางอย่างนี่ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชรค่ะ ลาวพัฒนา มาตามต่อวันจันทร์ที่ 11 วิ่งรูดเพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 87 89 20 21 เบิ้ลค่ะ เพิ่นให้หางเดียวคือเก่า 22 เบิ้ล 22 ค่ะ สามตัวสองหาง 820 289 ค่ะ วิ่งรูดเพิ่นเด่น 2 รอง 8 ค่ะ 89 กับ 20 เพิ่นเน้นให้สองตัวสองหาง สามตัวเน้นหางเดียวค่ะ 289 ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ต่อวันจันทร์ เป็นวันที่ 11 เนาะค่ะพี่น้อง มีเวลาหลายมื้อ พิจารณาแนวทางใหม่ของเพิ่นกัน เอาไปต่อค่ะ มาต่อด้วยเลขล็อกอุดร เอฟซีเลขล็อกอุดร ของเพิ่นก็เข้าไปเบิ้ล 77 เนาะค่ะ วันที่ 8 ที่ผ่านมา ลาวพัฒนาออก 877 ค่ะ ออกเบิ้ลสองตัวบนเนาะ สองตัวล่างก็ 78 ของเพิ่นเบิ้ล 77 ค่ะ เลขล็อกอุดรเข้าไปอยู่เด้อค่ะ เอฟซี ล็อกอุดร พิจารณาใหม่ไปต่อเด้อค่ะ ไผยังบ่ทันตามท่านใด วิ่งรูดเพิ่นเข้าไปหกค่ะ สองงวด วิ่งรูดเพิ่นก็ยังเดินอยู่เด้อค่ะ สองตัวมาหนึ่งตัวก็ถือว่าเดินเนาะ เลขล็อกอุดร เอามาไปต่อวันที่ 11 กันค่ะ วันที่ 11 ไปต่อ เลขล็อกอุดร เอาต่อกับเลขล็อกอุดรค่ะ เลขล็อกอุดร วันที่ 11 เพิ่นให้มาวิ่งรูดหนึ่งกับศูนย์ สองตัวสี่หางค่ะ 15 16 01 02 เบิ้ลค่ะ 11 สามตัวสองหางค่ะ 016 011 102 ค่ะ วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ หนึ่งกับศูนย์ วงกลมให้ทอกันค่ะพี่น้อง 10 กับ 01 ค่ะ เน้นสองหาง สามตัวเน้นหางเดียวค่ะ 011 เลขล็อกอุดร ไผจะตามต่อกับเพิ่นก็มาพี่น้อง แคปหน้าจอไว้ไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาพารวยหลุดไปอีกแล้วพี่น้องเอ้ย กราบขอโทษขออภัย วิ่งรูดบ่เข้าบ่มาสองตัว บ่มี บ่มีบ่มาค่ะ อ้าว เจ๊ตาหลุดไปสองงวดติดค่ะ สองตัว สองงวดก็มาตัวเดียววิ่งรูด เป็นจังได๋เจ๊ตาเจ้า แนวทางของเจ้า คือมาบ่เดินบ่ข้ามโขงเนาะ เอามาไปต่อใหม่วันจันทร์ลองเบิ่งอีกพี่น้อง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ หลุดไปก็ขอโทษขออภัยหลายๆ เนาะ เจ๊ตาพารวยลาวพัฒนาวิ่งรูดให้ศูนย์กับเก้าค่ะ สองตัวสี่หาง 07 06 95 96 ค่ะ 00 99 เบิ้ลสองหาง เบิ้ล 99 กับ 00 907 สามตัว 095 สองหางค่ะ วิ่งรูดศูนย์ตัวเดียวเด้อค่ะ รองเก้า เน้น 06 กับ 95 เน้นสามตัวค่ะ หางเดียว 095 ค่ะ ไผจะต่อกับเจ๊ตาพารวยวันจันทร์ที่ 11 พี่น้องแคปหน้าจอไว้พิจารณาใหม่เนาะ ไปต่อค่ะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่าน ของเจ๊ตาช่วงนี้ก็หลุดไปพี่น้อง สองตัวบ่ค่อยเดินดอก ซอกหาสูตรใหม่เด้อเจ๊ตา ว่าติ เอฟซี ค่ะ พยายามอยู่พี่น้อง เลขลับน้ำโสม วันที่ 8 ที่ผ่านมา 877 สามตัวบน 78 ล่างเนาะค่ะ ของเพิ่นเข้าไปแปดตัวหนึ่ง วิ่งรูดสองตัวมาหนึ่งตัวค่ะ เลขลับน้ำโสม สองงวดให้เบิ่งก่อน วิ่งรูดบ่ทัน ก็ถือว่าเดินอยู่ค่ะ สองตัวมาหนึ่งตัวของเลขลับน้ำโสมเนาะ เอามาต่อกันใหม่กับเพิ่นวันที่ 11 ค่ะ เลขลับน้ำโสมลาวพัฒนาวิ่งรูดเจ็ดกับหนึ่งค่ะ สองตัวสี่หาง 70 71 10 11 ค่ะ เบิ้ล 77 กับ 11 สามตัวสามหางค่ะ 170 110 711 ค่ะ วิ่งรูดเพิ่นเด่นเจ็ดรองหนึ่ง สองตัวค่ะ 71 10 สามตัวค่ะ 170 ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เด่นเจ็ด เน้นหนึ่ง 71 10 170 ค่ะ วงกลมให้ แคปหน้าจอพี่น้อง แคปไว้แล้วไปต่อ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ทุกเซียนเนาะค่ะ ขาดบ่ได้ก็คือเอฟซีเข้ามาคอมเมนต์ มากดไลค์กดแชร์ให้ มาให้กำลังใจเจ๊ตาเนาะค่ะ คอมเมนต์แนะนำเข้ามาได้ น้อมรับทุกคำติชมค่ะ ช.ชัยชาญค่ะ วันที่ 8 ที่ผ่านมา 877 สามตัวบน 78 ล่างค่ะ เพิ่นเข้าไปแปดตัวหนึ่ง สองจับคู่บ่เข้า แต่แปดกับแปดบนแปดล่างเด้อค่ะ ได้เทิงมีไผวิ่งไผรูดเนาะ ก็ได้เทิง บนทั้งล่างเนาะค่ะ หลุดไป วันที่ 6 หลุดไป หลุดสองงวดติดค่ะ ช.ชัยชาญ หลุดแล้วหลุดเลยค่ะ บ่มีกั๊ก ไม่มีกั๊ก หลุดแล้วหลุดเลย ช.ชัยชาญค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 1 สองตัวสี่หางค่ะ 35 34 12 13 เบิ้ล 33 ค่ะ สามตัวสามหาง 313 135 112 ค่ะ วิ่งรูดเด่นท่อกัน 3 กับ 1 วงกลมให้ เน้นเพิ่นให้หางเดียวเด้อค่ะพี่น้อง ให้ 13 ช.ชัยชาญ วงกลมให้หนึ่งหาง สามตัวกับหนึ่งหางค่ะ 313 แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะพี่น้อง ไผจะต่อก็แคปหน้าจอไว้ กราบขอบบุญขอบคุณ ช.ชัยชาญ ที่ให้แนวทางมาวางทางช่องค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์วันที่ 11 เนาะค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ